के पायर दिखे दाराए जाबे भाई আর যত सबने की जलसा मनानो जुलूस मनानो या रबी मनानो या नबी कोनो नबीर पर दुरूद पढ़नो नबीर पर सलाम पढ़नो और नबीर नामे हमरा जुलूस खर्चा कोनो जश्न ईद मिलादुन नबी में हमने खर्च किया है उलमा को नजराना दिया है फकीरों को सदका दिया है फकीरों को खाना खिलाया है नंगों को कपड़ा पहनाया है जो गरीब की बच्ची है उसकी मदद की है अब देखो कब्र में पहुंच रहा है सुभान अल्लाह बाप रे बाप 12 बीघा ना 50 बीघा जे ती चाय बागान कोड़ा जाबो कबरटा नहीं पहुंचबे लेकिन गरीब की लड़की की शादी में तुमने मदद कर दिया जो सदका तुमने दे दिया किसी को वो कब्र में पहुंच जाएगा जरे गौ सुभान कबरटा जिला पहुंचबे तो कोन माने मौलवी साहब हमार घरे रहते 500 टाका कबर खुदबा त पहले इला कोन तामला कोई जरे गौ सुभान अल्लाह गौद का अल्हम्दुलिल्लाह वाकेरा कुंडे छोड़ी ना ओटे मास्टा और फिर सुनो अल्लाह अल्लाह अंधकार कबरते राखिया सबाई आजबन बाहरी फिरिया साहबे अल्लाह अल्लाह साहबे काटी बन दे गुरुजन रे मारी बैन हाय रे हाय आगुन लगाइया दीबन तुम्हारे कहले जाय अल्लाह पहले माँ बोला हमा को ही फिर तुमा को हम बुद्धि को हम फिर मुझे माँ बोला बुद्धि को है दी अल्लाह अल्लाह आस्ता आस्ता कोबा को है लेकिन हमार बोल बार गुरी स्पीड ता बेसी तो एतने हमरा आस्ता कोड़ा दिनो ठीक जा आस्ता आस्ता कोई माँ बोला सुनो अब जे माला राजे बेच पाले उल मास्टा तो ये मास्टा किने लीजे वहीं वार सामीडा के अब तो कौदार कुदरत अरे मीना पर बहुतर करते इब्राहिम इस्माइले अल्लाह कुदरत देखो के मीना पर बहुतर करते इब्राहिम इस्माइल गलाई छुरी चलिए दिलन ज़बह होइल ना के बुझे तुम्हार महिमा तुम्हार कुदरतेर खेला अल्लाह बुझा जाए ना के बुझे तुम्हार महिमा अच्छा लगला फिर तुम्हारा जो सुना था सुना मन का खत्म তোরা কও সুবহানাল্লাহ अच्छा মাছটা কিনে লিলেকে যেটা স্বামী জালিম ছিল মা বললা শুনো যেটা স্বামী ঘরের লোকটা বদমাশ ছিল ওই ইত্তেফাক से মাছটা কিনে लिए মাছটা কিনে লিবার বাদ কি হল কহদি ঘর লেওল আর বিবি বলাল কছে বিবি এই মাছটা নিকা দেখ হাকর আচ্ছা করে সাফ কর তাকে খান পাকা হ্যাঁ তাকে খান পাকপা দিলে মাছটা দিলে अब মাছটা মাতো যে छे यानी ওর বিবি आप जे छे মাছটা নিকা छे साफ করছে তে পেটটা কাটা छे लेकिन আল্লাহর নাম ছড়ানি আল্লাহর নাম ও মুমিন ভাই নামাজ পড়ো রোজার রাখো কোরআন ধরো কসে রে মুমিন হয় মরলি যদি ভাই করবেন ভয় কিসের জোরে কও সুবহানাল্লাহ আরে পাঁচ কলেমার জিকির আলে পাঁচ কলেমার জিকির করবে নওজওয়ানরা বহুতলা নওজওয়ান আমাদের কাছে খালি খালি মোবাইল লালিছে কিলা বলা কি বাজে বলা ওটা খেলটা কি বাজে আমি বুঝাও ইংলিশ বলবানি পারছনি ওরা হ্যাঁ এতলা তলা বেড়া আছে চপটা চপটা একটা মোবাইল পায়া খালি ওইটার মোহাব্বত জিন্দেগিটা খতম করে দিলে ওয়া কুলকুনা কলমা পড়বে কুলকুনা দরি শরীফ পড়বে কুলকুনা নামাজের তরিকা শিখবে কুলকুনা মাটি দিবার তরিকা নিজে দোকান শিখবে আর আছে মাটি দিবার যা জানি দিল্লা কত বছর আছে কি পড়ছে কি নি দিল্লা কত বাপ রে ফাতিহা করছে দুটা এটা কোবাই নি এটা মিসাল দিছি আমরা তিনটা বাত কোভাবে ওডা কোভা মিনা খানা খানা কোন একবার দেই দিবা হবে পিয়ানো এই রকম দো বালা দিবা হবে ও মিনা নখর যখন তারা তনু করে হানাগা তিনবার দিনে কোভা হবে মাটি কান ধরা যাবে কি কোচ রে বল কি কোচ দিলা ফাতিহা করছে কোন কই শিখিয়ে ওয়া তাহলে ফুটা জিন্দেগিটা কাটে দিলে ওয়া মাটি দিবার দোকান শিখবে আর ওয়াই पे कोचे वहां पे जुलूस देखन दी नबी का दामन नहीं छोड़ेंगे गौस का दामन नहीं छोड़ेंगे खाजा का दामन नहीं छोड़ेंगे रजा का दामन नहीं छोड़ेंगे मैं कह रहा हूं कि ये नारा लगाओ दामन को सही से पकड़ो फिर टका के बाद झूल गए
একটা 6 টাকা দিয়া না মাশাআল্লাহ ইলা বাদ কম বলে ইলা ওয়াকেলা কোলা কই মাজারে চলে যাবে হ্যাঁ আল্লাহ ওর বাদ কি হচ্ছে যখন মাস্টার यानी পেটটা চাক করলে মা ওর নেক বিবি নামাজি বিবি যখন পেটটা ফাড়িল যখন পেটটা মা কাটিল মাস্টার দেখা যায় যেখান সামান ওর স্বামী সমুদ্রটা থেকে দিল ওইখান সামান মা পাইলে জোরে কও সুবহানাল্লাহ খোদা কোথা দেখেছেন না আল্লাহর কোথা দেখেছেন না ফির বাংলা কইছে কে নমরুদ আহা গহনা কোন্ডে রে ফেলেছিলেন হলিলে রে নমরুদ আহা গহনা কোন্ডে ফেলেছিলেন হলিলে রে আগুন হইল ফুলের বাগান আগুন হইল ফুলের বাগান ইব্রাহিম তো জ্বলে না কে বুঝে তোমার মহিমা তোমার কুদরতের খেলা আল্লাহ বুঝা যায় না কে বুঝে তোমার মহিমা মাস্টার ওই যখন ওখান সামান পালে ফির আল্লাহর নাম লে ওইঠে জগাত রেখে দিলে ওর স্বামী টাকা এখান পাকাই দিলে পাকা দিবার বাদ যখন এবার স্বামীর আগুন দিলে ভাত খাইলে এবার স্বামী মা বিল্লা শুনো দেখো নামাজের বরকত নামাজের কুদরত দেখো নামাজের মর্তবা দেখো মা বহিল্লা জালসা শুনো লেকিন তোমার সে আমার রিকোয়েস্ট है তোমার মোর মা বহিন ওসিয়েন তোমার নামাজ ছড়বেন নি মা কবরের সাথী হচ্ছে নামাজ আল্লাহ আল্লাহ আজ পাঁচ গানা নামাজ পড়তে দাদা দুনিয়াতে মন দিল চাঁদের মতন ঝিলি মিলি ভাই মুখ হবে কাল আলো